안녕 할까? 아빠 안녕. 하나, 둘, 셋. 가자. 우리 나가보자. 이제 아이스크림 파는 데로 찾아가보자. 네. 또한테 레고나트 할 때 친구를 많이 불려줘. 태영이가 많이 불려줘? 응. 자, 여기서 준비한다. 여기서 자 준비하면 쫙 저기 저 가운데 누가 밟는 거야? 자 시작. 뭐야. 발등이야. 자 점프. 자 다시 한번. 준비 시작. 이쪽 저기 부엉이한테 먼저 간 사람이 1등이다. 이쪽.